촛불행동 1주년을 맞아 여러분들의 노고에 찬사와 응원을 보냅니다. 여러분들이 대한민국을 살리고 바로잡는 진정한 애국자이십니다. 저희 해외 촛불행동도 촛불 하나 더 드는 심정으로 윤석열 정권 퇴진하는 그날까지 끝까지 함께하겠습니다. 호주 시드니에서 한국 촛불행동 제1차 정기총회를 축하드립니다. 윤석열이 퇴실하는 그 순간까지 저희들은 항상 함께하겠습니다. 윤석열이 대통령직을 계속하면 반대 비례는 참동합니다. 일본의 시민지가 또다시 될지 모릅니다. 시민배군과 윤석열을 보냈죠. 보냈다. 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 시민, 시민, 불종, 외교. 윤석열은 퇴진하라. 퇴진하라. 분석열을 보라내자. 시민 역적 심판하자. 소플랜드 1주년을. 소플랜드 1주년을. 감사합니다. 축하합니다. 끝까지 합계하겠습니다. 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 합계하겠습니다.